ครับ ก็ขอกราบสวัสดีครับผม พรานศักดิ์คนผู้เก่าแหละครับพี่น้อง พรานศักดิ์สืบฮอยฮักอีสานครับผม นี่พาพ่อแม่พี่น้องลงลุยในน้ำคือเก่าแหละครับพี่น้อง ยามดางเนี่ย หาอยู่หากิน มื้อนี้ยามมื้อเช้าครับพี่น้อง เอ้า มันก็เงียบคักดอกกระเดียด มีปลาอีกบ่ อันนี้นะ เดี๋ยวลองยกเบิ่งก่อนเด้อพี่น้องเด้อ มึงยกมาบาดแรกพี่น้อง นี่ปลาเนี่ย โอ้ย ปลาขาว ปลาขาวงาม โอ้ย มีการปลดตะก้อนพี่น้อง โอ้ย พอนะ ถืกน้ำซื่อเกือ เอ้า พุ่น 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 นี่คือที่พี่น้องวันเนี้ย เอา อย่าสะวาด ลงน้ำเด้อกล้องเอ้ย พ่อแม่พี่น้องบ่ได้เบิ่ง บ่เป็นหยัง สู้ต่อไปครับผม ปลาขาวงามตัวนี้นะ โอ้ย ยกมาบาดแรกก็มาได้เลยพี่น้อง เดี๋ยว โอ้ หลุด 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 เก็บสมอหลุด นี่ครับผม เอา จะได้ออกได้หรือเปล่า งานมาแล้วตัวหนึ่งครับพี่น้อง เดี๋ยวก็เดี๋ยว เอา ปุ้ง มันก็มาอยู่ นี่ ลงไป บัด ติดตามนำกันไปครับผม แต่ว่าย่างเร็วบ่ได้ บ่มีหยังดอก ย่านกล้องมันตกน้ำ นี่บ่ โอ๊ะ อุ้ย อันนี้มันกี้ปลาปู ก้ามแดงจึ้งครึ่งเลย เอาคือเก่าละ แต่ว่าไปเบิ่ง ต้องถามก็ดินแห้งไปเลย เฮ้ย นั่น พี่น้อง ปลาหยัง เดี๋ยวมึง เฮ้อ อันนี้ปลาดุกพี่น้อง บาดเนี้ย โอ้ ปลาดุก ทางหน้าปลาหยังบุ โอ้ เดี๋ยวทำการปลดเอาปลาดุกซะก่อนครับผม มา ปลาดุกเจ้านี่ก็มาพอดี อยู่ได้กินอยู่นะ ปาด เอ้อ ว้าย บ่ระวังดีๆ บ่ได้เด้พี่น้อง เพราะว่าเขาพกมีดมาด้วย นั่น โอ้ เดี๋ยวที่ล่ะ นะ ขอบอก นี่ นั่น ออกมาแล้วครับผม ไป นี่ครับผม เอามันถือแล้วก็ใส่เสียไว้นี่แล้ว เพราะว่ามันหมันอยู่เนาะ เอาหัวนี่คู่ เอา ปลาอยู่ในทางหน้าอีกบ่นี่ ไปเบิ่งนำกันครับผม ปลาหยังเสร็จแล้ว โอ้ อันนี้ โอ้ย ปลาขี้เดือดขึ้นไปยังไง โอ้ นี่ปลาขี้เดือด ปลาขี้เดือดคือตัวใหญ่เถอะ ขี้เดือดเฮือนปลาสลิดเนาะพี่น้องเอ้ย บัดนี้ เอาคือเขาละ โอ้ย มือเดียว มือหนึ่งถือกล้องครับพี่น้อง ต้องเอาคือเก่าล่ะครับผม โอ้ ไป อ่ะ ดูนำกันต่อไปครับพี่น้อง บรรยากาศยามมื้อเช้าเนาะครับเนาะ เสียงนกเจ้าก็ฮ้องเนาะ น้ำก็บ่ลึกปานใด นี่บ่ นี่บ่ เอ้า นั่น อีกแล้วพี่น้อง เอ้า ปลาขาวงามซะแล้วครับ หรือว่าปลาขาวตะเพียนเนาะ ปลาถึง ปลาเนี่ยมันเสียงแฮงนี่ฮะนี่ ดิ้นมันเสียงเนาะ ปลาเนาะ นี่ครับผม กระดุก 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 หาอยู่หากินไปเนาะพี่น้อง ขาวงาม เสียงนกกดอยู่นี่ โอ้ ตื่นแต่เช้ากัน ไปยังน้องบ่อน โอ้ นี่ก็ปลาขาวงามเหมือนกันครับผม นี่ครับ กระเดียวกระเดียวเลย ปล่อยใส่มดแดงเถอะบ่ล่ะพี่น้อง โอ้ย ปูก็มีอีก ปูก็จะได้มาติดดังนี่เดี๋ยวนะ นี่เนาะ โอ้ ดอกปูทุกคนครับผม บ่หักก้ามก็ออกบ่ได้อีก เอาละ บาดนี้ ปูติดได้หลายนี่ ด่างมุนเบิดแล้วครับ พี่น้อง โอ้ พี่น้อง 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 เบิ่ง โอ้ย ก็สิยามดังบ่ได้ยามนี่ ฟังอีกฟังหนึ่ง มันอีหยัง ป๊าด น้ำเกี้ยพังๆ นี่ ไปซะล่ะ ถือว่าพื้นที่แถวนี้ก็อุดมสมบูรณ์อยู่แล้วพี่น้อง แต่ว่าได้ยินแต่เสียงซื่อๆ ว่าไง บ่แน่ใจอยู่ มันอีหยังวะ เอ้า มันปลาคือมันงู มันหยัง เสีย มันหยังเนาะ แต่ว่าอันนี้เป็นพื้นที่คนละกับผมใส่ด่างเด้อพี่น้องเด้อ เสียปะ นั่น เดี๋ยว ปล่อยไว้นี่ก่อน เดี๋ยวต่อไปเราสิเอาแหมาลองเบิ่งบัดนี้ บรรยากาศยามเช้าเนาะครับเนาะ ลงเล่นน้ำจะมันเย็นดีซะ ลุยยามด่างต่อไปครับผม พันศักดิ์ลุยเดียวคือเก่าแหละครับพี่น้อง สำหรับมื้อนี้เนาะ แต่ว่าก็บ่ได้ลุยเดียวตลอดไปดอกครับพี่น้องครับผม เพราะว่าอีหยัง เพราะว่าพ่อแม่พี่น้องก็มานำผมอยู่ เป็นหมู่กันเด้อพี่น้อง ดังสินี่ก็บ่ทันมีอยู่ พ่อแม่พี่น้องก็มานำผมอยู่ครับ บ่ได้ว่าสิลุยเดียวตลอดไปดอก บางเทื่อก็มีลูกชายมานำแหน่ บางเทื่อก็หาอยู่หากินกับคุณพ่อศักดิ์ คุณพ่อศักดิ์นี่ก็ ลาวก็ยากเวียกยากงานของลาวอยู่ ก็มีคนอื่นน่ะ มีแฟนคลับนะ มีแฟนคลับถามหาหลายผู้หลายคนอยู่ แต่ว่าช่วงนี้ลาวยากธุระ ลาวก็เลยบ่ได้มานำกันเด้อพี่น้องเด้อ โอ้ย อีปูเนี่ย เอ้า เดี๋ยวปูไว้นี่ก่อน ปลากันนะ จักหน่อยก็สิไปส่งลูกชายไปโรงเรียนแหละครับพี่น้อง เพราะว่าออกลุยยามเช้า เอ้า มีหยังติ๊กป่องติ๊กป่องอยู่บ่ บางเทื่อก็หาอยู่หากินกับคุณพ่อปอมนำแหน่ เอาเบ้ารถ เอ้า นี่ปลาหยัง โอ้ เฮ้ย ปลาขาวตะเพียน คือเก่าแล้วครับพี่น้อง ต้องทำการปลดแล้วครับผม ไก่กับขันแซวแซวยามมื้อเช้า เขาสิปล่อยอยู่วะ โอ้ สำหรับลูกชายนี่ก็ เดี๋ยวปิ้งให้เพิ่นกินนะครับพี่น้อง โอ้ นี่ค่อนข้างสิปลดยากจักหน่อยอยู่เด้อบัดนี้เด้อ พันกันหลายรอบซะเหลือเกิน งัดใส่ฮังมดแดงแถวนี้กลับบ้านเลยวะ นั่น บ่ยากปานนี้นะ ลงไปปั๊บ นี่ ผลงานครับพี่น้อง นี่บ่ โอ้ยน้องครับ โอ้ย มาหายามดัง โอ้ย ทางนี้บ่มี บ่มีเนาะ บัดนี้เนาะ หายามดัง พอได้ไปก้อยกินยามเช้าจักหน่อยบ่ซะนี่เดี๋ยวนี้ คิดว่าสิหมานอยู่หรอวะ ลุ้นต่อไปเด้อพี่น้องเด้อ บัดนี้ หมานบ่หมานเนาะ โอ้ย ไอ้ตัวนี้แม่ นี่ จังซี่พี่น้อง โอ้ หลุด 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 โอ้ย เกือบสมองหลุด โอ้ย นะฮะ หมานคือเก่าล่ะครับพี่น้อง นี่จังซี่ครับผม ปึ๊บ ลงไป เป็นจังไดเนาะ โอ้ พี่น้องเพิ่นกำลังลุ้นอยู่เทิงโคกอยู่พี่น้อง โอ้ อยู่เทิงฝั่งอยู่ มันย่างเร็วบ่ได้ ค่อยๆไป ค่อยเป็นค่อยไปครับผม โอ้ ตะเว็นขึ้นกะแดดจ้าแล้ว โอ้ย เบิ่งบรรยากาศยามเช้าเด้อพี่น้องเด้อบัดนี้ สรุปผลงานมื้อนี้ครับพี่น้อง นี่ โชว์แบบจ๋าๆเลย นี่เนาะครับเนาะ ปอกไปทางอื่นเนี่ย โอ้โห โอ้โห โอ้ ต้องจับไปซะก่อนพี่น้อง พอได้ปิ้งได้จี้อยู่ติพี่น้องเอ้ย บัดเนี้ย ก้อยใส่มดแดง สวยแล้วพี่น้องบัดเนี้ย นี่ จังซี่ครับผม ปลาดุก ปลาขาวงาม ปลาเข็ง กับกะปู โอ้ กะปูหลายพี่น้อง สวยมาแล้ว บัดนี้สิไปเฮ็ดอยู่แนวอยู่กินแล้ว บัดนี้ก็สิไปส่งลูกชายไปโรงเรียนเด้อพี่น้องเด้อบัดนี้ จับใส่ถุงให้เขาเหรอครับ กลับบ้านนะ โอ้ ตัวปลาดุก พอป่นแซ่บๆนี่แหละครับผม โอ้ย อย่าฟ้าวไป การหาอยู่หากิน แต่ละมื้อนี่กะ มื้อหมานแหน่บ่หมานแหน่ แต่ว่ามื้อนี้หมานครับพี่น้อง โอ้ จั่งซี้ครับ ก็ขอขอบคุณหลายๆครับ ที่ติดตามได้รับชมครับผม สวัสดีครับ พื้นที่น้ำท่วมงานหน้างานนี่แหละครับผม แต่ว่าอีกจักหน่อยก็สิได้ย้ายไปหม่องใหม่เด้อพี่น้องเด้อ เพราะว่าใส่แซ่ไว้ เอ้า อยู่นี่ก็มีปลาบ่อนนี่อยู่ ไปข้างนอกไป โอ้ เหลือจักหน่อยมายามไซครับพี่น้อง